ॐ ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुर्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवम् श्रीराधा कृष्ण पादान् सहगण ललिता श्री विशाखान्वितांश नमावों विष्णुपादाय कृष्ण प्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्यदेशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण। సో ఉపదేశ అమృతము అనేటువంటి గ్రంథం శ్రీల రూప గోస్వాముల వారి విరచితమైనటువంటి ఈ గ్రంథానికి ప్రామాణికమైనటువంటి వ్యాఖ్యానము కృష్ణ కృపామూర్తి శ్రీల అభయ చరణారవింద భక్తి వేదాంత స్వామి ప్రభుపాదుల వారు అంతర్జాతీయ కృష్ణ చైతన్య సంఘ సంస్థాపక ఆచార్యులు ఇస్తున్నటువంటి వివరణల ద్వారా మనము ఈ ఉపదేశ అమృతంలో ఉన్నటువంటి ఈ శ్లోకాలను చూస్తూ ఉన్నాము. సో ఈ క్రమంలోనే మొదటి శ్లోకము అయినటువంటి హరే కృష్ణ హరే కృష్ణ స్క్రీన్ కనిపిస్తుంది కదా మాతాజీ? ఇంకా కనిపిస్తున్నారు ప్రభుజీ. ప్రభుజీ ఇప్పుడు వచ్చింది ప్రభుజీ. ఓకే, షష్ఠ బిందువు. సో మొదటి బిందువులో నియంత్రించుకోవలసినటువంటి 6 అంశాలను గురించి చెప్పిన తదుపరి మరి ఒక 6 అంశాలు ఏవైతే భక్తికి ఆటంకాన్ని కలిగిస్తాయో, మనిషి యొక్క భక్తిని నశింపచేస్తుందో ఆ 6 అంశాలు అవసరానికి మించి తినడము, పొందడానికి కష్టతరమైనటువంటి విషయాల గురించి ప్రయాసపడము, లౌకికమైనటువంటి విషయాలను గురించి అనవసరంగా మాట్లాడడము, శాస్త్ర విధి విధానాలను ఆధ్యాత్మిక పురోగతి కొరకు కాకుండా కేవలము నామమాత్రంగా పాటించడము, లేదా శాస్త్ర విధి విధానాలను త్రోసిపుచ్చడం, స్వతంత్రంగా ఇష్టం వచ్చిన రీతిలో ప్రవర్తించడం, అలాగే కృష్ణ భక్తి భావనలో ఏమాత్రము అభిరుచి లేనటువంటి లౌకిక వ్యక్తులతో సాంగత్యము, అలాగే లౌకికమైనటువంటి లాభాల పట్ల అత్యాశను కలిగి ఉండడం అనేటువంటి 6 అంశాలు భక్తికి ఆటంకాన్ని కలిగించేవి అని 2వ శ్లోకంలో చెప్పిన తదుపరి మరి భక్తికి దోహదపడేటువంటి మరొక 6 అంశాలను ఉత్సాహంగా ఉండడము, నిశ్చయంతో ప్రయత్నం చేయడము, ఓర్పును వహించడము,
నియమాలను అనుసరించి పనిచేయడము, అభక్తుల సహచర్యాన్ని విడిచిపెట్టడము, ఆచార్యుల అడుగుజాడలలో నడవడము అనేటువంటి 6 అంశాలు భక్తికి దోహదపడేటువంటి అంశాలుగా చెప్పబడినటువంటివి. ఇక 4వ శ్లోకంలో భక్తులతో ఏ విధంగా ఉండాలి అనేటువంటి అంశాలను దదాతి ప్రతిగృహణాతి అంటూ గుహ్యమాఖ్యాతి పృచ్చతి అంటూ చెప్పినటువంటిది. అంటే కానుకలను ఇవ్వడము, ప్రతిగా కానుకలను స్వీకరించడము, విశ్వాసంతో మనసు విప్పి చెప్పడము, రహస్య విషయాలను విచారణ చేయడము, ప్రసాదాన్ని స్వీకరించడము, ప్రసాద వితరణం చేయడము అనే 6 అంశాలు భక్తులు ఒకరితో ఒకరు పంచుకోవాలి అని చెప్పబడినటువంటి అంశాలు. ఆ తదుపరి మరి ఆ విధంగా సహచర్యం చేస్తూ ఉన్నటువంటి భక్తులను ఏ విధంగా ఆదరించాలి అని అందులో 3 రకాలైనటువంటి భక్తులను గురించి, వారిని ఏ విధంగా ఆదరించాలి అనేటువంటి అంశాలను 5వ శ్లోకంలో తెలిపిన తదుపరి ఈ 6వ శ్లోకమైనటువంటి షష్ఠ బిందువు, ఇందులో ముఖ్యంగా మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం ఏంటంటే ఈ విశుద్ధ భక్తులను వారి యొక్క బాహ్యమైనటువంటి స్థితులను అనుసరించి చూడవద్దు అనేటువంటిది మనకి ఈ షష్ఠ బిందువు తెలియజేసేది 6వ శ్లోకం. సో ఇక్కడ చెప్తూ ఉన్నటువంటి శ్లోకంలో రూపగోస్వాముల వారు ఈ విధంగా తెలియజేస్తున్నారు. దృష్టై స్వభావ జనితైర్వపుచ్చదోషైర్ న ప్రాకృతత్వమిహ భక్తజనస్య పశ్యేత్ గంగాంబసాం న ఖలు బుద్బుదపేన పంకైర్ బ్రహ్మ ద్రవత్వమపగచ్చతి నీరధర్మైః. సో ఇక్కడ ఈ శ్లోకంలో దృష్టై స్వభావజనితైర్వపుసచ్చదోషైర్ న ప్రాకృతత్వమిహ భక్తజనస్య పశ్యేత్ గంగాంబసాం న ఖలు బుద్బుదపేన పంకై బ్రహ్మ ద్రవత్వమపగచ్చతి నీరధర్మైః. సో ఇక్కడ దృష్టై స్వభావ జనితైర్ వపుషచ్చదోషైర్, దృష్టి అయితే సామాన్య దృష్టితో చూడబడినప్పుడు, స్వభావ అంటే స్వభావ జనితై తన యొక్క స్వంత స్వభావం చేత జనించిన, వపుషః అంటే శరీరం యొక్క, చ దోషైర్ ఆ దోషం చేత, శరీర దోషాల చేత, ప్రాకృతత్వం భౌతికమైనటువంటి స్థితి, ఇహ అంటే ఈ లోకంలో ఈ ప్రపంచంలో, భక్త జనస్య అంటే శుద్ధ భక్తుని యొక్క, న పశ్యేత్ ఆ విధంగా చూడరాదు. ఎందుకు చెప్తున్నారు ఇక్కడ? గంగాంబసాం గంగా జలం యొక్క బుద్బద పేన పంకైర్, కొన్నిసార్లు అది నీటి బుడగలతోనూ నురగతోనూ బురదతోనూ ఉన్నా కూడా బ్రహ్మ ద్రవత్వం దాని యొక్క దివ్య స్వభావాన్ని అది కలిగే ఉంటుంది. నా అపగచ్చతి కలు చెడిపోదు కదా, నీరధర్మై జలం యొక్క లక్షణాలైన. సో ఇక్కడ ముఖ్యంగా మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం ఏంటంటే ఆ శుద్ధ భక్తుడు సహజమైనటువంటి కృష్ణ చైతన్య స్థితిలో నెలకొని ఉండడం చేత
దేహమే తానని భావించడు. అంటే సాధారణంగా కృష్ణ భక్తి భావనలో ఉండేటువంటి విశుద్ధ భక్తుడు ఎవడైనా దేహాత్మ బుద్ధితో ఉండరు, దేహాత్మ బుద్ధి రహితులుగా ఉంటారు అని చెప్తున్నారు. అంటే ఈ దేహం తాను అనేటువంటి భావనలో ఉండరు వాళ్ళు. ఈ దేహమే తాను అని వారు భావించరు. మరి అటువంటి ఎవరైతే ఈ దేహాత్మ బుద్ధి రహితులుగా ఉంటారో అటువంటి విశుద్ధ భక్తుణ్ణి మన యొక్క భౌతికమైనటువంటి దృష్టితో చూడకూడదు. అటువంటి భక్తుడిని, ఎటువంటి భక్తుడిని? కృష్ణ భక్తి భావనలో నెలకొన్నటువంటి విశుద్ధ భక్తుడు ఈ దేహం తాను కాదు, తాను శాశ్వతమైన ఆత్మని అని తెలుసుకోగలిగినటువంటి విశుద్ధ భక్తుడు. అటువంటి భక్తులను మనము భౌతిక దృష్టితో చూడకూడదు అని చెప్తున్నారు. ఎందుకంటే మరి నిజానికి అటువంటి వాళ్ళు నిమ్న కుటుంబంలో పుట్టిన దేహమును గాని, మంచి రంగును కానీ లేని దేహమును గాని, వికృతమైనటువంటి దేహమును కానీ, రోగగ్రస్తమైన లేక బలహీనమైన దేహమును గాని భక్తుడు కలిగి ఉంటే దానిని పట్టించుకోకూడదు అంటూ చెప్పబడుతూ ఉన్నట్టు. సామాన్య దృష్టికి అలాంటి వికృతత్వము శుద్ధ భక్తుని దేహంలో ప్రముఖంగా కనిపించవచ్చు. ఎందుకంటే విశుద్ధ భక్తులు యొక్క దేహస్థితిని చూసి వాళ్ళు భక్తులు అంటున్నారు, మరి అలాంటి భక్తులైతే వాళ్ళని భగవంతుడు కాపాడాలి కదా, వాళ్ళకి అన్ని మరి ఈ విధమైనటువంటి బాధలు పడుతూ ఉన్నారు ఆ దేహం అని అంటుంటారు. ఎందుకంటే వాళ్ళు ఆ దేహాన్ని తానుగా భావించరు కనుక ఆ దేహపరమైనటువంటి బాధలేవి కూడా వాళ్ళకి అనుభవంలో ఉండవు. సో కాబట్టి కానీ సామాన్యుడికి మాత్రము మరి ఆ వికృతత్వాలు, దేహంలో కలిగేటువంటి వైకల్యాలు కానీ, అందహీనంగా ఉండేటువంటి ఇట్లాంటివన్నీ కూడా మనకి సాధారణ జనానికి ప్రముఖంగా అనిపిస్తూ ఉంటుంటాయి. మరి ఆ లోపాల వలె కనబడేటువంటి లక్షణాలు కనిపించినప్పటికీ కూడా శుద్ధ భక్తుని దేహం ఎప్పుడూ కూడా కలుషితము కాదు అని చెప్పబడుతూ ఉన్నటువంటి. ఎందుకంటే మరి ఆ బాహ్యమైనటువంటి దోషాలు ఉన్నప్పటికీ కూడా విశుద్ధ భక్తుని యొక్క దేహము కలుషితం కాదు. ఎలా అంటే చెప్తున్నారు ఇక్కడ, గంగాంబసాం నకలు బుద్బుదపేన పంకై బ్రహ్మ ద్రవత్వం అపగచ్చతి నీరధర్మై. సో మరి ఎందుకంటే దీన్ని ఇక్కడ పోలుస్తూ ఉన్నారు. వర్షాకాలంలో కొన్నిసార్లు ఆ నీటి బుడగలతోనూ నురగతోనూ మట్టితోనూ నిండి ఉండేటువంటి గంగాజలంతో ఈ అంగవైకల్యము లేదా బలహీనమైనటువంటి లేదా రోగగ్రస్తమైనటువంటి లేదా వికృతమైనటువంటి దేహాన్ని మంచి రంగు లేనటువంటి దేహాన్ని కలిగి ఉన్నటువంటి వాళ్ళని ఆ వర్షాకాలంలో నీటి బుడగలతోనూ నురగతోనూ మట్టితోనూ నిండి ఉన్నటువంటి గంగాజలంతో పోల్చవచ్చు అని చెప్తూ ఉన్నారు. ఎందుకంటే కొన్నిసార్లు గంగాజలం ఆ నీటి బుడగలతోనూ నురగతోనూ బురదతోనూ కూడి ఉంటూ ఉంటుంది. అంత మాత్రాన ఆ గంగాజలం ఎప్పుడూ కూడా కలుషితం కాదు. అవి వెళ్ళిపోగానే మళ్ళీ యథాస్థితికి ఉంటూ ఉంటుంది. సో అదే మాదిరిగా ఆధ్యాత్మిక మార్గంలో అభివృద్ధి సాధించినటువంటి వ్యక్తి జలం యొక్క స్థితిని పట్టించుకోకుండానే ఆ గంగలో స్నానం ఆచరించును అని చెప్తూ ఉంటుంది. ఎందుకంటే భక్తులు ఆ గంగా పవిత్ర జలంలో స్నానం ఆచరించడం తప్ప ఆ గంగా జలానికి ఉన్నటువంటి ఇతరమైనటువంటి ఆ బాహ్యమైనటువంటి అంశాన్ని ఎవరు కూడా పట్టించుకోరు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం.
సో ముఖ్యంగా శ్రీల ప్రభుపాదుల వారు భాష్యంలో మనకి తెలియచేస్తూ ఉన్నటువంటి అంశాల్లో చూసినట్లయితే, ఎందుకంటే ఆత్మ యొక్క అసలు కార్యం ఏంటంటే శుద్ధ భక్తి. మన యొక్క నిజమైనటువంటి స్థితి ఏంటి అంటే ఆ భగవంతుని యొక్క ధామాన్ని, భగవంతునికి సేవ చేసుకో, మన యొక్క కర్తవ్యం, మన యొక్క స్థితి. అంటే మనకి శుద్ధ భక్తి అంటే ఏంటి? శుద్ధ భక్తి ఆ భగవంతునికి ప్రేమయుతమైనటువంటి సేవ చేసుకోవడం, ప్రేమతో కూడినటువంటి సేవ. మరి ఆ ప్రేమతో కూడినటువంటి సేవ అనేటువంటిది ముక్త జీవులకు మాత్రమే సాధ్యమయ్యేటువంటిది, బద్ధ జీవులకు సాధ్యం కానటువంటిది. అందుకే భగవద్గీతలో 14వ అధ్యాయంలోని 26వ శ్లోకంలో చెప్పబడినటువంటి అంశాన్ని మనకి ఇక్కడ గుర్తు చేస్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. కృష్ణ భగవానులు వారు అంటారు, మాంచయో వ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మ భూయాయ కల్పతే. సో ఇక్కడ చెప్తారు, మాంచయో వ్యభిచారేణ భక్తి యోగేన సేవతే. అన్ని వేళలా అన్ని పరిస్థితులలోనూ అకుంఠితముగా నా పూర్ణమగు భక్తియుత సేవలో మరి నిమగ్నమైన వాడు శీఘ్రమే ఈ ప్రకృతి యొక్క త్రిగుణాలను అన్ని పరిస్థితుల యందు కూడా అకుంఠితంగా అంటే నిశ్చలంగా, స్థిరంగా ఆ భగవంతుని యొక్క పూర్ణమైనటువంటి, సంపూర్ణమైనటువంటి భక్తియుత సేవ యందు నిమగ్నమై ఉండేవాడు శీఘ్రమే భౌతిక ప్రకృతి గుణాలను అధిగమించి ఆ బ్రహ్మభావాన్ని పొందుతాడు, ఆ బ్రహ్మభావ స్థితిని పొందుతాడు అంటూ చెప్తూ ఉన్నటువంటి. ఇక్కడ మాంసయో అవ్యభిచారేణ అనేటువంటిది విషయాన్ని చూసినట్లయితే, సో అవ్యభిచారిని భక్తి అంటే అనన్య భక్తి అని చెప్పి, ఇంకా వేరే ఏం లేదు. అవ్యభిచారేణ ఇంకా వేరే ఆలోచన ఏమి లేదు. అన్యాభిలాషిత శూన్యం అని చెప్తాం కదా అంతకు. సో ఎటువంటి అనన్యమైనటువంటి ఇక ఏమీ ఆలోచన లేకుండా భగవంతుడు తప్ప, భగవంతుని యొక్క సేవ, భగవంతుని ధ్యాస, ఆ భగవంతుని గుణగణాలను వినడము అనేటువంటి అంశాలు తప్ప మరొకటి ఏది కూడా ఆలోచించినటువంటిది. సో మరి మన యొక్క మనసుని ఆ భౌతిక భోగాన్ని లక్షించినప్పుడు మన యొక్క అవన్నీ కూడా భౌతికమైన అవుతుంది, అది బంధకారణం అవుతుంది అని చెప్తారు. దానినే కృష్ణ సేవలో లక్షించి ఉంచినట్లయితే అది కృష్ణ భక్తి అవుతుంది అని చెప్తారు. ఎందుకంటే శరణాగతుడైనటువంటి భక్తుడు భౌతిక అభిలాష రహితంగా అన్యాభిలాషిత శూన్యం అంటూ మనకి ఇంతకుముందు చెప్పినట్లు ఆ భగవంతుణ్ణి సేవిస్తూ ఉంటారు. అలాగే ఇంకా చెప్తారు అందులో, అన్యాభిలాషిత శూన్యం జ్ఞాన కర్మాధ్యనావృతం అంటే జ్ఞానము, కామ్యకర్మ వంటి ఆ మనోదేహ కర్మలకు అతీతమైనటువంటి జ్ఞానం అంటే మానసికమైనటువంటి కల్పనలు, కర్మ అంటే కామ్యకర్మలు. సో అటువంటి ఆ మనోదేహ కర్మలకు అతీతమైనటువంటి విశుద్ధ అనన్యమైనటువంటి భక్తియుత సేవ యందు ఆ విశుద్ధ భక్తి యోగంలో ఉంటాడు అని చెప్తారు. భక్తి యోగం అనేటువంటిది మరి వాస్తవానికి ప్రతి ఆత్మ యొక్క నిజమైన కర్మ. మనం ఈ దేహమైనటువంటి వీటితోనే చేస్తుంది, కానీ ఒక ప్రతి ఆత్మకు
నిజమైనటువంటి కర్మ మనకేంటంటే భగవంతునికి సేవ చేసుకోవడం, భగవంతుని యొక్క భక్తియుక్త సేవలో నిమగ్నమై ఉండడం, అంటే విశుద్ధ భక్తి యోగంలో నిమగ్నమై ఉండడం. అలాగే ఇక్కడ మరి ఆ అనన్యమైనటువంటి అకల్మషమైనటువంటి భక్తియుత సేవలో పూర్తిగా నెలకొన్నట్లయితే ఇక వాళ్ళందరినీ కూడా ఇక్కడ చెప్తున్నారు, సగుణాన్ సమతీత్యైతాన్. అంటే అది వరకే అతడు ముక్త స్థితిని పొందుతాడు అని చెప్తున్నారు. ఎవరైతే అనన్యమైనటువంటి భక్తియుత సేవలో నిమగ్నమై ఉంటారో సో వాళ్ళు ఎప్పుడు కూడా ముక్త స్థితిలోనే ఉంటారు. ఎందుకంటే మనకు అప్పుడప్పుడు కొన్నిసార్లు అనిపించవచ్చు, దేహ లక్షణాలను భౌతికంగా బద్ధమైనట్లుగా కనిపించినప్పటికీ కూడా ఆ విశుద్ధ భక్తులు ఎప్పుడూ కూడా భౌతికమైనటువంటి స్థితికి బద్దులు కాదు అని చెప్తుంటారు. సో కనుకనే ఇక్కడ చెప్పినట్లుగా ఎవరు కూడా ఆ భగవంతుని యొక్క భక్తులను భౌతికమైనటువంటి దృష్టితో, మన యొక్క ఈ ప్రాకృతికమైనటువంటి కళ్ళకు కనపడేటువంటి విధానంతో, ఎందుకంటే ఇవి అసంపూర్ణమైనటువంటివి, మనకు ఉండేటువంటి ఇంద్రియాలన్నీ కూడా అసంపూర్ణమైనటువంటి, ఆ భగవంతుని యొక్క ఇంద్రియాలు మాత్రమే సంపూర్ణమైనవి. కనుకనే ఆయన కళ్ళతో చూడగలడు, కళ్ళతో మాట్లాడగలడు, కళ్ళతోనే చేయగలడు, అన్నీ అలాగే చేతులతో మాట్లాడగలడు, అన్ని చేస్తాడు. కాబట్టి ఆయనవి సంపూర్ణమైనటువంటి, మనవి అసంపూర్ణమైనటువంటి. సో కనుకనే శ్రీకృష్ణ భగవానుల వారి యొక్క భక్తులు ఎప్పుడు కూడా భౌతికమైనటువంటి స్థితికి బద్దులు కారు అని చెప్తుంది. సో అటువంటి వారిని మనము వారి యొక్క భౌతికమైనటువంటి స్థితితో చూడవద్దు అని చెప్తున్నారు. ఎందుకంటే విశుద్ధమైనటువంటి భక్తుని దేహపరమైనటువంటి లోపాలను ఎవరూ కూడా విమర్శించరాదు అని చెప్తారు. ఒకవేళ అలాంటి లోపాలు ఏవైనా ఉన్నా వాటిని పట్టించుకోకూడదు అని చెప్తూ ఉంటాం. కానీ మరి భక్తుడు ఏం చేయాలంటే ఆ గురుదేవుని యొక్క ముఖ్యమైనటువంటి కార్యమైనటువంటి భక్తి యోగము, అంటే ఆ భగవాన్ని యొక్క విశుద్ధ భక్తితో సేవ యందే మనిషి తన యొక్క దృష్టిని పెట్టాలి అని చెప్తూ ఉంటుంటారు. ఎందుకంటే అందుకే భగవద్గీతలో భగవాన్ శ్రీకృష్ణ భగవానులు వారు ఈ విధంగా చెప్తారు, అపి చేత్సు దురాచారో భజతే మామనన్య భాక్ సాధురేవ మంతవ్యః సంయౌగ్వ్యవసితో హి సహా. సో ఇంకా చెప్తూ ఉంటారు, అందుకే భగవద్గీతలో చెప్తారు, అపిచేత్ దురాచారో, అంటే ఒక భక్తుడు ఎంత చేయగలడు, అంత హేయమైనటువంటి కార్యాలను నెలకొనినట్లుగా కనిపించినప్పటికీ కూడా అతనిని సాధువుగానే పరిగణించాలి అని చెప్తున్నారు. అందుకే ఇక్కడ చెప్తున్నారు, సాధురేవ సమంతవ్య సమ్యగ్ వ్యవసితో హి సహా. సో అతన్ని సాధుగానే పరిగణించాలి. ఎందుకంటే భగవంతుని ప్రేమయుత సేవలో నెలకొని ఉండటమే అతనికి నిజమైనటువంటి గుర్తింపు, అతని యొక్క నిజమైనటువంటి ఐడెంటిటీ. సో కనుక అటువంటి భక్తులను సాధారణమైనటువంటి మానవులుగా పరిగణించవద్దు అని చెప్తున్నారు. సో మనకి ఇక్కడ ముఖ్యంగా చెప్పబడుతున్నటువంటి శ్రీల ప్రభుపాదుల వారు, విశుద్ధ భక్తుడు బ్రాహ్మణ వంశంలో పుట్టకపోయినా, గోస్వాముల పరంపరలో లేకపోయినా, భగవత్ సేవలో నెలకొని ఉన్నట్లయితే అతన్ని నిర్లక్ష్యపరచరాదు అంటూ చెప్తుంది. మనకి ఆ వర్ణాశ్రమ విధానాలన్నీ కూడా భౌతిక భావనలపై ఆధారపడినటువంటి ఆ గోస్వాముల కుటుంబం, గోస్వామి అనేటువంటిది అనే బిరుదు నిజానికి కేవలము విశుద్ధ భక్తులకు చెందింది, అంతేకాని పుట్టుకతో వచ్చేటువంటిది కాదు.
ఎందుకంటే మనకి షడ్ గోస్వాములు వారు ఉన్నట్లుగా రూప గోస్వామి, సనాతన గోస్వామి. సో అలా మనకి ఆ వాళ్ళు అంతకు ముందు చూస్తే మనకి రూప గోస్వాముల వారు, సనాతన గోస్వాముల వారు వారు ఒక మహమ్మదీయ రాజు వద్ద ఉద్యోగం చేస్తూ ఉంటారు కనుక వారు మహమ్మదీయులుగా మారినటువంటి వారు. వాళ్ళకి ఆయనకి డబీర్ ఖాన్ అలాగే సాకర్ మల్లిక్ అని 2 పేర్లతో ఉండేటువంటి రూప గోస్వాముల వారు, సనాతన గోస్వామి. మరి వారిని చైతన్య మహాప్రభులు వారు గోస్వాములుగా మార్చినటువంటిది. గోస్వామి అంటే ఇంతకుముందు చెప్పిన ఇంద్రియాలకు స్వామి, ఇంద్రియాలను నిగ్రహించేటువంటి వాడు అనేటువంటిది. సో ఎవరైతే ఇంద్రియాలను నిగ్రహించి సంపూర్ణంగా నిగ్రహించుకొని ఉండగలుగుతారో వాళ్ళు ఆ గోస్వాముల కుటుంబాల్లో పుట్టకపోయినా గోస్వాములుగానే పరిగణించబడతారు అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతుంటాడు. సో ఇక్కడ మనకి ముఖ్యంగా ఎందుకంటే కొన్ని శ్రీల ప్రభుపాదులు వారు చెప్తారు, సూత్రాన్ని అనుసరించి నిత్యానందుల వారు వంశజులు అయినను ఇతర వంశాల నుండి వచ్చే భక్తుల పట్ల వివక్ష చూపకూడదు. అంటే కొంతమంది ఏంటంటే మేము ఈ వంశంలో పుట్టాము ఇది అనేటువంటి కొంత భావన ఉంటూ ఉంటుంది. అలా వాటిని తలిచి ఉన్నతం అట్లా చూడొద్దు అని చెప్తున్నారు. భక్తిలో ఎవరు ప్రవృత్తి చెందినా వారిని ఆస్వాదించి వారిని ఆహ్వానపరుస్తూ వారిని వెల్కమ్ చేయాలి అనేటువంటి చెప్పబడుతూ ఉన్నటువంటి స్వాగతించాలి మనం పరిస్థితుల్లో. సో మరి కాబట్టి ఆ విశుద్ధ భక్తుడు, శుద్ధ భక్తుడు బ్రాహ్మణుడా లేదా గోస్వామి కుటుంబంలో జన్మించాడా అనేటువంటిది చూడవలసినటువంటి అవసరం లేదు అని చెప్తూ ఉంటుంది. అలాగే ఇంకా చెప్పబడుతూ ఉన్నటువంటి అంశం ఏంటంటే భక్తుడు కూడా తాను గోస్వామిని అయ్యాను అని తలుచు కృత్రిమంగా గర్వించకూడదు అని చెప్తూ ఉంటుంటారు. ఎవరికైతే గర్వం వస్తుందో అతడు భక్తిలో పతనం చెందుతారు అని చెప్తారు. సో కాబట్టి భక్తులు ఎప్పుడు కూడా గుర్తించుకోవలసినటువంటి అంశం ఏంటంటే గర్వం రావద్దు, గర్వరహితులుగా ఉండాలి అని చెప్తూ ఉంటారు. ఎప్పుడైతే గర్వం వస్తుందో వెంటనే మనం పతనం చెందుతాము అని చెప్తారు. అలా పతనం చెందినటువంటి వాడు మరి మళ్ళీ ఇదవుతూ ఉంటుంది. సో కాబట్టి ఆ విషయాన్ని మనం సర్వదా గుర్తుంచుకొని కృష్ణ చైతన్య ఉద్యమము అనేటువంటి దివ్య విజ్ఞాన శాస్త్రం. సో ఈ దివ్య విజ్ఞాన శాస్త్రానికి మరి అసూయ ఉండొద్దు అని చెప్తారు. భక్తులు ఎప్పుడు కూడా అసూయ రహితులుగాను మరి గర్వరహితులుగాను ఓర్పు సహనంతో ఉండాలి అని చెప్తూ ఉంటుంది కదా. సో కనుక మరి కృష్ణ చైతన్య ఉద్యమంలో అసూయకు తావులేదు అని చెప్తూ ఉంటుంటారు. శ్రీల ప్రభుపాదులు వారి భాష్యంలో చెప్తారు. సో ఎందుకంటే భక్తుడు ఒకవేళ తాను ప్రవృద్ధి చెంది గోస్వామికి అయ్యాను అనేటువంటి తలుచుకుంటూ కృత్రిమంగా ఆ గర్వించడం కూడా మంచిది కాదు అని చెప్తారు. ఎందుకంటే గర్వంతోనే అతడు పతనం చెందే అవకాశం ఉంటూ ఉంటుంది. మరి నిర్మత్సరులైనటువంటి అంటే పరమ నిర్మరాణం కలిగినటువంటి అంటే వాటిని సాధారణంగా పరమహంసల వంటి ఆ స్థితిని చేరుకోవడానికే ప్రతి ఒక్కరికి కూడా అవకాశం ఇవ్వడానికే ఈ కృష్ణ చైతన్య ఉద్యమము ఉన్నది అని చెప్తూ ఉంటుంది. సో ఒకవేళ ఎంతో ఉన్నతమైనటువంటి స్థితిలో భక్తిలో ఉన్నతమైనటువంటి స్థితి అంటే ఈ భౌతికమైన సంపదలు ఇవి కాదు, భక్తిలో ఉన్నతమైనటువంటి స్థితికి చేరుకున్నటువంటి వాళ్ళకు కూడా ఏమైనా అసూయ వచ్చిందనుకోండి వెంటనే వాళ్ళు పతనం చెందుతారు అని చెప్తుంటారు. అందుకే కదా జయ విజయులు కానీ ఎవరికైనా ఆ గోలోక బృందావనంలో మరి
నిత్యము ఉండేటువంటి వాడు. మరి ఆ గోలోక బృందావనంలో నిత్యము ఉండవలసినటువంటి మనము ఈ భౌతిక జగత్తులోకి వచ్చినటువంటి ఏదో ఒక ప్రదేశానికి వచ్చామనుకోండి, మనం ఏదో తీర్థయాత్రకు వెళ్తాం ఎంత ఒక వారం రోజులు లేదా 10 రోజులు లేదా 15 రోజులు తిరిగి మళ్ళీ మన ఇంటికే రావాలి కదా. సో అలాగే మన యొక్క స్వధామం, మన యొక్క నిజమైనటువంటి తండ్రి ఆ భగవంతుడు. సో కనుక తిరిగి ఆ స్వధామాన్ని చేరుకునే విధంగా మనల్ని మనము మార్చుకోవాలి అని చెప్తూ ఉంటుంటారు. సో కనుకనే అసూయకు లోకాకూడదు. ఏదైనా ఉన్నతమైన కుటుంబంలో పుట్టినంత మాత్రమే నేను గర్వం, ఉన్నతమైనటువంటి కుటుంబంలో లేదా గోస్వాముల కుటుంబంలో లేదా బ్రాహ్మణ కుటుంబంలో పుట్టినటువంటి గర్వం వస్తే వాడు పతనం చెందినట్లుగానే చెప్తుంటుంది. మనుషుడికి గర్వం రావద్దు అని చెప్తున్నారు. మరి ఎందుకంటే అసూయ లేదా గర్వం ఎప్పుడైతే వస్తుందో ఎటువంటి ఉన్నతమైన పరమహంస స్థితిలో ఉన్నటువంటి వాడు కూడా పతనం చెందుతారు అని చెప్తుంటారు. అలాగే మనకి చెప్పబడుతూ ఉన్నటువంటి వైష్ణవులను ఎప్పుడూ కూడా అతనిలో ఉన్నటువంటి దేహ ఆ లోపాలను చూస్తూ మరి ఆయన పట్ల అపరాధం చేసిన వారమే అవుతారని చెప్తారు. ఎవరినైనా వాళ్ళ యొక్క దేహపరమైన విశుద్ధ భక్తులను, ముఖ్యంగా వైష్ణవులను, వారి దేహపరమైనటువంటి విషయాల ద్వారా వాళ్ళని తక్కువగా అంచనా వేసి ఆ దృష్టితో మనం చూసినట్లయితే మనము అపరాధం చేసిన వారం అవుతామని చెప్పి. అందుకే మనకి గురు మహారాజ్ జయప్రతాప్ మహారాజ్ ఎప్పుడు కూడా ఆయన ఈ దేహపరమైనటువంటి వీరితో ఆయన నిరంతరము భగవత్ సంబంధంలో, భగవంతుని ధ్యాసంలో, భగవంతుని సంబంధించినటువంటి అంశం ఈ తాత్కాలికమైన ఈ దేహపరమైనటువంటి అంశాలని. సో ఎందుకంటే ఆయన ఇవేవి కూడా ఆలోచించకుండా భగవంతుని యొక్క సేవ, భగవంతునికి సంబంధించినటువంటి అంశాల ప్రచారంలో మనకు ఉన్నటువంటి వారు గురు మహారాజ్. సో మరి ఇక్కడ ముఖ్యంగా మనకి ఆ వైష్ణవ అపరాధం అంటే వైష్ణవుల ఆ దేహ లోపాలను చూస్తే మనము అపరాధం చేసిన వాళ్ళము అవుతాము. ఆ వైష్ణవ అపరాధం ఏదైతే ఉందో అది పరమ గంభీరమైనదిగా చెప్తూ ఉంటారు. వైష్ణవ అపరాధం అంటే భక్తులకు ఎడ మనం చేసేటువంటి అపరాధం. ఎందుకంటే మరి శ్రీ చైతన్య మహాప్రభువుల వారు ఈ అపరాధాన్ని మత్త గజ అపరాధంతో పోలుస్తూ ఉంటారు. హాతీ మాత అని పోలుస్తారు. ఎందుకంటే ఆ మత్త గజం, మత్తెక్కినటువంటి గజం, ఏనుగు, మదపట ఏనుగులు అంటారు కదా. సో అటువంటివి అవి ఎంతటి ఉపద్రవాన్నైనా తయారు చేయగలుగుతూ ఉంటుంటాయి. అలాగే మనలో మన యొక్క దృష్టి అపరిమితమైనట్టు అంటే పరిపూర్ణము కానటువంటి అసంపూర్ణమైనటువంటి దృష్టి ఎన్నో ఉపద్రవాలను తయారు చేస్తుంది అని చెప్తుంటాం. ఎందుకంటే మదర్పుట్ ఏనుగు ఉద్యాన తోటలోకి ఒక ఉద్యానవనంలోకి వెళ్ళింది అనుకో. అంతకుముందు ఉద్యానం అంతా ఎంతో సుందరంగా తయారు చేయబడినటువంటి ఆ వనంలోకి అది వెళితే మొత్తం ఎక్కడికక్కడికి పాడు చేసేస్తూ ఉంటుంది. మనం ఎంతో చక్కగా పెంచుకున్నటువంటి ఆ ఉద్యానం అంతా కూడా ఆ మదర్టేను ప్రవేశించగానే ప్రవేశించి అది గొప్ప విపత్తుని కలుగజేస్తూ ఉంటుంది. సో అలాగే మనము భక్తుల ఎడ చేసేటువంటి అపరాధం, ఎందుకంటే ఎవరిని కూడా ఏ విధంగా దేహపరమైనటువంటివి లేదా వాళ్ళని చూసి అందులోనే మనము ఒక
అంచనాకు రావద్దు అనేటువంటి చెప్పబడుతుంది ఇక్కడ ముఖ్యంగా. వైష్ణవ అపరాధం జరగకుండా చూసుకోవాలి అని చెప్తూ ఉంటుంటారు. సో అలా వైష్ణవ అపరాధం కాకుండా ప్రతి జీవుడు కూడా సావధానులై ఉండాలి అని చెప్తారు. అలాగే ప్రతి భక్తుడు కూడా మరి ఆ ఉన్నతమైనటువంటి వైష్ణవుడు అంటే ఉన్నత స్థితిలో ఉత్తమాధికారి స్థాయి, ఇంతకుముందు చూసాం మనం, కనిష్టాధికారి, మధ్యమాధికారి, ఉత్తమాధికారి. సో అలా ఆ ఉత్తమాధికారి వారి నుండి మనము నేర్చుకోవడానికి ప్రయత్నం చేయాలి అని చెప్తారు. సో అలాగే ఇంకా మనకి ఈ ఇక్కడ భక్తులను ముఖ్యంగా మనకి చెప్పబడుతున్నటువంటి భక్తులను ఎప్పుడూ కూడా ఆ విశుద్ధ భక్తుల యొక్క కార్యకలాపాలు ఏవైతే ఉన్నాయో వాటిని భౌతిక దృష్టితో చూడడము మనకి సరి అయినది కాదు అని చెప్తున్నారు. ఇంకా ముఖ్యంగా చెప్తారు ఏంటంటే, ఆరంభ దశలోనున్న సాధకునికి ఆ విశుద్ధ భక్తుడిని భౌతిక భావంలో చూడడం, మనకే భక్తి, మనం ఇప్పుడే వచ్చినటువంటి అంతకు ముందే భక్తిలో ఉన్నటువంటి వాళ్ళని అప్పుడప్పుడు మనం అంచనా వేస్తూ వాళ్ళకి మనకేమి ఇది లేదు, మనము వాళ్ళని ఇచ్చేస్తూ ఉంటాం. అట్లాంటిది అసలు ఎట్టి పరిస్థితిలో చేయొద్దు అని చెప్తుంటాం. అది చాలా మిక్కిలి హానికరమైనటువంటి అంశంగా చెప్తుంది. సో కనుకనే విశుద్ధ భక్తుడిని ఆ బాహ్య దృష్ట్యా చూడడం మానేసి ఆయన అంతర్లక్షణాలు, అంటే ఆ భక్తుడు ఏ విధంగా భగవంతుని యొక్క విశుద్ధ భక్తియుత సేవలో నెలకొని ఉంటూ ఉన్నాడు, ఏ విధంగా తన యొక్క భక్తిని కొనసాగిస్తూ ఉన్నాడు, ఆ విషయాలను చూడడానికి ప్రయత్నం చేయాలి తప్ప ఈ భౌతికపరమైనటువంటి దేహపరమైనటువంటి విషయాలను గురించి ఆలోచించుకోవచ్చు. సో ఆ విధంగా మనము విశుద్ధ భక్తుని భౌతిక దృష్టితో చూడడము మానుకోవాలి అని చెప్తున్నారు. అలా ఎవరైతే ఆ భక్తులను భౌతిక భావనలతో చూడడం మానుకుంటా ఉంటారో వారు క్రమక్రమంగా విశుద్ధ భక్తులు అవుతారు వాళ్ళు కూడా అని చెప్పబడుతూ ఉన్నటువంటి. సో ముఖ్యంగా శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే, ఈ కృష్ణ భక్తి భావన అనేటువంటిది, ఎందుకంటే ఒక్కొక్కసారి కొంతమంది ఈ భక్తి ఇస్కాన్ అంటే ఇస్కాన్ వాళ్ళే చేసుకుంటారు, దాన్ని కృష్ణుడి భక్తి ఇస్కాన్ ఒక్కటే కాదు. కృష్ణ భక్తి భావన అనేటువంటిది ఒక తరగతి జనులకు లేదా ఒక తరగతికి చెందినటువంటి భక్తులకు లేదా కొంత ప్రదేశానికే పరిమితమైంది కాదు అని చెప్తారు. సో కనుక మనము ఆ ఉన్నతుడైనటువంటి భక్తుడిని వాళ్ళు చేసేటువంటి మహోన్నతమైనటువంటి సేవను తెలుసుకోలేనటువంటి ఆరంభ స్థితిలో ఉన్నటువంటి వాళ్ళు, ముఖ్యంగా ఆ భాగవతులను మన స్థాయికి దిగజార్చుకొని మనం ఎప్పుడు కూడా మనకే భావాలు ఉంటే వాళ్ళ ఆ విధంగానే కనిపిస్తూ ఉంటుంటాయి కదా. సో అలా చెయ్యరాదు అని చెప్తూ ఉన్నటువంటిది. సో ముఖ్యంగా శ్రీల ప్రభుపాదులు వారి యొక్క అనుభవాలను చెప్తూ ఉన్నారు. కృష్ణ భక్తి భావన అనేది ఒక తరగతి జనులకు లేదా ఒక తరగతి భక్తులకు లేదా ఒక కొంత ప్రదేశానికి మాత్రమే పరిమితమైనదని భావించేవారు సాధారణంగా భక్తుని బాహ్య లక్షణాలనే చూసే అవకాశం ఉంటుంది. మరి ఉన్నతుడైనటువంటి భక్తులు చేసేటువంటి మహోన్నతమైన సేవను తెలుసుకొనలేనట్టి ఆరంభ భక్తులు మహాభాగవతుని తమ స్థాయికి దించే యత్నం చేస్తారు.
ప్రపంచమంతటా ప్రచారం చేయడంలో ఇటువంటి కష్టము మాకు అనుభవంలోకి వస్తూ ఉన్నది అంటూ ప్రారంభ దశలో ఆయన మరి ఎన్ని ఆటంకాలు ఎన్ని ఇబ్బందులు పడ్డారో వాటిని గురించి ఇక్కడ ప్రస్తావన చేసినటువంటి. కాకపోతే ఆయన చెప్తున్నారు ఇక్కడ ప్రపంచమంతటా ఎంతో కష్టాన్ని వారు ఎందుకంటే ఈ ప్రపంచంలో ఎక్కువగా ఆ లౌకికమైనటువంటి విషయాలకి, ముఖ్యంగా ఆయన ఇస్కాన్ సంస్థను స్థాపించినటువంటి ఆ యుఎస్ఏలో హిప్పీ కల్చర్, మందు మగువ, ఒక సాంప్రదాయము ఇది అంటూ లేకుండా విచ్చలవిడితనంతో ఉన్నటువంటి ఆ ప్రదేశాలు. సో అలాంటి వాళ్ళు ఏం చేస్తారు, ఆ విధమైనటువంటి స్థితికే లాగడానికి ప్రయత్నం చేస్తూ ఉంటారు. కానీ భక్తుడైనటువంటి వారు వారి యొక్క అల్పమైనటువంటి జ్ఞాన స్థితికి చింతిస్తూ ఉండాలి అని చెప్తారు. ఆయన అదే చేశామని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. అలాగే భగవంతుని ఆంతరంగిక సేవలో నిజంగా నెలకొనినట్టు ఆ అధికృతమైనటువంటి వ్యక్తి ఎవరైతే ఉంటారో వారిని సాధారణమైనటువంటి వ్యక్తిగా భావించరాదు అని చెప్తాం. ఎందుకంటే ఆ భగవంతుని యొక్క ఆధికృతం కానిదే ఎవడో కూడా ప్రపంచంతటా కృష్ణ భక్తి ప్రచారం చేయలేడు అని చెప్పబడినటువంటి అంశాన్ని గుర్తు చేస్తూ. సో మరి విశుద్ధ భక్తులను ఎవరైనా విమర్శిస్తే ఆ వైష్ణవ అపరాధము కృష్ణ భక్తిలో పురోగతికి గొప్ప అవాంతరము ప్రమాదకరము అవుతుంది అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. ఎందుకంటే వైష్ణవుని పట్ల అపరాధము నర్చి అపరాధాన్ని చేసినట్లయితే మనిషి ఎటువంటి ఆధ్యాత్మిక లాభాన్ని కూడా పొందలేడు అని చెప్తుంది. సో కనుకనే ప్రతి ఒక్కళ్ళు తెలుసుకోవలసినటువంటి ముఖ్యమైనటువంటి అంశం ఏంటంటే ఈ వైష్ణవుల పట్ల అపరాధం జరగకుండా శక్తివంతుడైనటువంటి వైష్ణవుని పట్ల క్రమశిక్షణ చర్య తీసుకోవడం కూడా అపరాధమే అవుతుంది అని చెప్తుంది. సో మరి పాటించాలి, వారి నుండి తీసుకోవాలని చెప్తాను. హరే కృష్ణ. అలాగే కనిష్టాధికారి వైష్ణవుడు, అలాగే ఉత్తమాధికారి వైష్ణవుని వారి వారి యొక్క కార్యాలను బట్టి మనం ఇంతకుముందే రూప గోస్వాములు వారు చెప్పినట్లుగా ఉత్తమాధికారి అనేటువంటి వాడు సాధారణంగా గురుస్థానంలో ఉంటారు అని చెప్తారు. కనిష్టాధికారి ఎప్పుడు కూడా శిష్యుడుగానే ఉండేటువంటిది. మరి సో కనుకనే శిష్యుడు ఎప్పుడు కూడా గురువుకు సలహా చెప్పకూడదు అని చెప్తారు. అలాగే ఇంకా మనకి చెప్తున్నటువంటి తన శిష్యులు కాని వారి నుండి గురువు ఎటువంటి సలహాలను తీసుకోవాల్సిన అవసరం లేదు అని చెప్తున్నటువంటిది. సో ఇక్కడ మనకి ముఖ్యంగా ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశం, ఎవరైతే ఆ భగవంతుని యొక్క కృష్ణ భక్తి భావనలో నెలకొన్నటువంటి విశుద్ధ భక్తుడు, దేహాత్మ బుద్ధి రహితుడుగా ఉంటాడు అని, అటువంటి భక్తుడిని ఎప్పుడు కూడా భౌతికమైనటువంటి భావనలతో చూడవద్దు అని చెప్తున్నారు. సో మరి ఆ భక్తుని ఒక హీనకుల జన్మను, చెడ్డ దేహం ఛాయను, వికృత రూపాన్ని లేదా రోగగ్రస్తమైనటువంటి దుర్బలమైనటువంటి ఆ దేహాలను
పట్టించుకోకూడదు అని చెప్పబడినటువంటి మనకి. ఎందుకంటే మనం సాధారణమైనటువంటి దృష్టితో చూసినప్పుడు ఆ అసంపూర్ణమైనటువంటి అంశాలు విశుద్ధ భక్తుని యొక్క దేహంలో మనకి కనిపిస్తూ ఉంటుంది బాహ్యంగా చూస్తే. ఎందుకంటే మన ఈ భౌతిక ప్రాకృతికమైనటువంటి ఇవి కాబట్టి చక్షులు. సో మరి ఆ విధంగా కనిపించేటువంటి భక్తుడు ఇక్కడ వర్షాకాలంలో ప్రవహించేటువంటి గంగాజలంతో పోల్చబడినటువంటి. ఎందుకంటే గంగాజలంలో అవి వచ్చి చేరడం వల్ల నురగగాను బురదగాను కనిపిస్తూ ఉండొచ్చు. బట్ గంగాజలం దాని యొక్క పవిత్రత, అది దాని యొక్క దివ్య స్వభావాన్ని, ద్రవత్వాన్ని ఎప్పటికీ అది కలిగి ఉంటుంది అని చెప్పబడుతుంది. సో కనుక మరి ఎప్పుడు కూడా విశుద్ధ భక్తులు ఎలాగైతే గంగాజలాన్ని మనం అపవిత్రమైనటువంటి దృష్టితో చూడకుండా ఉంటామో, విశుద్ధ భక్తులను కూడా ఎప్పుడు కూడా ఆ విధమైనటువంటి దృష్టితో చూడవద్దు అని చెప్పబడు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.